చూసారా ఫ్రెండ్స్, చికెన్ ఫ్రై అండి ఎంత బాగా కుక్ అయిందో చూసారా. ఈ చికెన్ ఫ్రైని మీ ఇంట్లో కూడా మీరు ప్రిపేర్ చేసుకోవచ్చండి. చాలా ఈజీగా చేసుకోవచ్చు, పిల్లలు చాలా ఇష్టంగా తింటారండి. తయారు చేసే విధానాన్ని మనం ఇప్పుడు చూద్దాం. చికెన్ ఫ్రై చేయడానికి ఇదిగోండి 1/2 kg చికెన్ తీసుకున్నాను. ఇవి శుభ్రంగా వాష్ చేసుకొని పక్కన పెట్టుకోవాలి. 1 స్పూను కారం, 1 స్పూన్ సాల్ట్, 1/2 స్పూన్ గరం మసాలా పౌడర్, 1/2 స్పూను పసుపు, కలర్ కోసం నేను చిన్న కలర్ వేస్తున్నానండి, మీకు నచ్చకపోతే కనుక స్కిప్ చేసేయచ్చు. 1 స్పూన్ అల్లం వెల్లుల్లిపాయ పేస్టు, కార్న్ఫ్లోరు, చక్కగా దీన్ని మనం ఒక అరగంట పాటు చక్కగా మ్యాగ్నేట్ చేసుకుంటే చక్కగా ఫ్రై అవుద్ది చికెను. కొంచెం జీడిపప్పు పలుకులు, తురుముకున్న కరివేపాకు, 4 పచ్చిమిరపకాయల చీలికలు, కొంచెం కొత్తిమీర తరుగు, 2 కరివేపాకు రబ్బలు. స్టవ్ ఆన్ చేసుకొని కొంచెం ఆయిల్ వేసుకోవాలి కళాయిలోని. ఇది హీట్ ఎక్కిన తర్వాత మనం చికెన్ అందులో వేద్దాం. ఇందులోని మనం తరిగిన కరివేపాకు ఉంది కదా, అది ఇందులో వేసేద్దాం. చికెన్ని చక్కగా అలా కలుపుకొని బాగా మరిగిన ఆయిల్లోని ముక్కలు చక్కగా చుట్టూరు అలా వేసుకోండి. ఒకదాని మీద ఒకటి వేయకుండా పక్కన పక్కన పెట్టుకొని వేసుకోండి. ఇలాగా చికెన్ని ఇందులో వేసుకోవాలి. 1/2 వేసుకున్నామండి, 1/2 ఉంది. ఇవి అయిన తర్వాత అవి వేసుకుందాం. చక్కగా వేగుతున్న ముక్కలన్నీని చక్కగా ఫ్రై చేసిన అన్నీ అటువైపు ఇటువైపు మనం తిప్పుకుంటే ముక్క అనేది బాగా మనకి వేగుద్ది. చక్కగా మనకి ఫ్రై అయిపోయింది చూడండి. బాగా వేగినా కూడా కొంచెం మళ్ళీ మాడిపోయినట్టు అయిపోతుంది. దీన్ని మనం తీసేసుకుందాం. ఇప్పుడు కొంచెం సిమ్లో పెట్టేసి అలాగే ఇంకొక 1/2 ఉంది కదా, అది కూడా అలాగే వేసుకోవాలి. సిమ్లో ఉంది కదా, హై ఫ్లేమ్లో పెట్టుకొని ఒక 10 మినిట్స్ వేయించుకోవాలి. చూసారు కదా, అయిపోవచ్చింది. ఇప్పుడు ఇందులోని మనం పచ్చిమిరపకాయలు వేసుకున్నాం కదా, ఆ పచ్చిమిరపకాయలు, కొంచెం జీడిపప్పు పలుకులు, చక్కగా కరివేపాకు, దీని మీద కొంచెం కొత్తిమీర మనం గార్నిష్ చేసుకోవాలి. గార్నిష్ చేసుకున్నాక వేడి వేడి చికెన్ ఫ్రై మీకోసం. ఈ వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ షేర్ చేయండి,
లైక్ చేయండి, కామెంట్ పెట్టండి, సబ్స్క్రైబ్ చేయకపోవడం మటుకు మర్చిపోకండి. పిల్లలకి చాలా ఇష్టంగా తింటారండి. నార్మల్ చికెన్ కర్రీ వండితే చాలామంది పిల్లలు తినరు. ఇలా ఫ్రై చేసి పెట్టామంటే వాళ్ళు ఇష్టంగా టేస్ట్గా ఉంటుంది, ఇష్టంగా తింటారు బాగా. థ్యాంక్స్ ఫర్ వాచింగ్.